హాయ్ ఫ్రెండ్స్, బంగాళాఖాతంలో మరో అల్పపీడనం దూసుకొస్తున్న భారీ వర్షాలు తెలుగు రాష్ట్రాలలో ఈ జిల్లాలలో భారీ నుండి అతి భారీ వర్ష సూచన. ఈ జిల్లాల ప్రజలకు హై అలర్ట్. ఇక టాపిక్లోకి వెళ్ళిపోయే ముందు ఒకే ఒక రిక్వెస్ట్ అండి, ఈ వీడియోలో రెండు తెలుగు రాష్ట్రాల కంప్లీట్ వెదర్ లైవ్ అప్డేట్స్ తెలుసుకుందాం. అంతకన్నా ముందు ఒకే ఒక చిన్న రిక్వెస్ట్, ఇంకా లైక్ చేయకపోతే ఒక లైక్ ఇండి. మీరు ఇచ్చే లైక్ ఒక టైప్ ఆఫ్ సపోర్ట్ అండ్ మోటివేషన్. తప్పకుండా లైక్ చేయండి. ఫస్ట్ టైం విజిట్ అయితే సింపుల్గా సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ని ఆల్ మీద ట్యాప్ చేసుకోండి. ఇలాంటి లేటెస్ట్ అండ్ జెన్యూన్ అప్డేట్స్ ఇస్తారు. మరో 3 రోజుల పాటు వర్షాలు. బంగాళాఖాతంలో ఏర్పడిన అల్పపీడనం పశ్చిమ మధ్యప్రదేశ్ దాని పరిసర ప్రాంతాల్లో కొనసాగుతుంది. దీనికి అనుబంధంగా ఉపరితల ఆవర్తనం 5.8 కిలోమీటర్ల ఎత్తు వరకు ఉంది. దీని ప్రభావంతో ఆంధ్రప్రదేశ్లో పలు ప్రాంతాల్లో మరో 3 రోజుల పాటు భారీ వర్షాలు కురిసే అవకాశం ఉందని అమరావతి వాతావరణ శాఖ తెలిపింది. రాయలసీమ, దక్షిణ, ఉత్తర కోస్తాలలో తేలికపాటి నుండి ఓ మోస్తారు వర్షాలు, ఉరుములు మెరుపులతో కూడిన భారీ వర్షాలు కురిసే అవకాశం ఉందని వాతావరణ శాఖ వెల్లడించింది. ఇక తెలంగాణలో కూడా మనకి ఈ జిల్లాల్లో భారీ నుండి అతి భారీ వర్ష సూచన అప్డేట్ అయితే వచ్చింది. కేర్ఫుల్ గా చూడండి. తెలంగాణ రాష్ట్రంలో కొన్ని ప్రాంతాలలో ముఖ్యంగా ఆదిలాబాద్, కరీంనగర్, నిజామాబాద్, వరంగల్, ఖమ్మం జిల్లాలలో భారీ అతి భారీ వర్షాలు కురుస్తాయని వాతావరణ శాఖ హెచ్చరికలు జారీ చేసింది. తెలంగాణ రాష్ట్రంలో కొన్ని ప్రాంతాలలో ముఖ్యంగా పూర్వ ఆదిలాబాద్, కరీంనగర్ ఈ ప్లేసెస్లో మనకి బాగా వానలు అయితే కురుస్తాయని ఐఎండి హెచ్చరికలు జారీ చేసింది. వర్షాల వలన వరదలు, లోతట్టు ప్రాంతాలలో నీరు నిలిచే అవకాశం ఉందని, వర్షాలు వలన వరదలు సంభవించడంతో పాటు లోతట్టు ప్రాంతాలు జలమయం అయ్యే అవకాశం ఉందని వాతావరణ శాఖ చెప్పింది. దీంతో అందరూ అప్రమత్తంగా ఉండాలని చెప్పి అయితే సూచించారు. ఫ్రెండ్స్, దీంతో మనకి తెలంగాణలో భారీ వర్షాలు కురిసే అవకాశం ఉందంటూ ఐఎండి హైదరాబాద్ కేంద్రం విడుదల చేసిన తాజా ప్రకటన అయితే ఇప్పుడు స్క్రీన్ పైన మీకైతే కనబడుతుంది. సో ఇదండి మనకి రెండు తెలుగు రాష్ట్రాల కంప్లీట్ వెదర్ అప్డేట్స్. రానున్న 2-3 రోజుల్లో మనకైతే వర్షాలు అయితే కురబోతున్నాయి. ఈ వీడియోని ఇప్పుడే మీ ఫ్యామిలీ, ఫ్రెండ్స్, రిలేటివ్స్ అందరికీ షేర్ చేయండి. వాళ్ళు అప్రమత్తంగా ఉంటారు. ఈ జిల్లాలో ఉన్న వాళ్ళు తప్పకుండా షేర్ చేసి సపోర్ట్ చేయండి. ఇంకా లైక్ చేయకపోతే ఒక్క లైక్ ఇండి. ఫస్ట్ టైం విజిట్ అయితే మాత్రం తప్పకుండా సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ని ఆల్ మీద ట్యాప్ చేసుకోండి. ఇలాంటి లేటెస్ట్ అండ్ జెన్యూన్ అప్డేట్ మిస్ కారు. నెక్స్ట్ వీడియోలో కలుస్తాను.